네, 패스코드 시간입니다. 최근 동남아시아 쪽에 이목을 끌고 있는 남중국해 이야기를 해보려고 합니다. 오늘의 주제는 바다 위 만리장성 남중국해입니다. 최근에 왜 다시 남중국해가 이렇게 좀 시끄러워졌는지 조금 정리를 해주시면 어떻습니까? 네. 일단 이제 남중국해에 대해서 지리적인 이해를 좀 하실 필요가 있을 것 같은데요. 이렇게 중국의 남쪽에 있다라는 바다라는 건 그냥 이름만 들어도 알잖아요. 근데 네. 실제로 이 남중국해가 일종의 내해입니다. 시계 방향으로 치면은 대만이 있고 필리핀이 있고 그다음에 인도네시아와 말레이시아의 영토가 섞여 있는 보르네오 섬의 위쪽, 그다음에 베트남의 동쪽, 중국의 남쪽. 여기 이 내해를 이제 바로 이제 남중국해라고 할 수 있습니다. 근데 실제로 여기가 한 20만 년 전에 빙하기 때는 남중국해에서도 좀 남쪽에 있는 보르네오 쪽은 좀 이렇게 그 순다 대륙이라고 해서 이렇게 육지로 연결이 되어 있었어요. 네. 그러니까 이 말인즉슨 뭐냐면은 이렇게 얕은 바다들이 좀 있고 그다음에 암초들이 좀 있다라는 거죠. 사실 이제 섬이 아닌 암초는 이게 영토로 인정이 되는지 아닌지가 문제가 되는 거 아닙니까? 근데 실제로 이 암초를 계속해서 확장을 하면서 뭔가 섬이 되고 거기에 뭔가 영토적인 점유권을 막 가지게 되면 당연히 그냥 영토만 넘어가는 것이 아니라 소위 말하는 이제 영해의 권리, 그다음에 배타적 경제 수역이 같이 넓어지는 거죠. 네. 근데 남중국해 자체는 뭐 과거에는 당연히 그냥 어족 자원이 많고 그다음에 이런 거였는데 1960년대 말부터 탐사가 시작이 돼서 실제적으로 국제사회가 여기 남중국해 지하에 석유하고 천연가스가 매장이 되어 있다라는 사실이 밝혀졌습니다. 네. 근데 사실은 그때까지만 해도 이 동남아 국가들이나 중국이나 사실 60년대, 70년대 얼마나 어렵습니까? 자국 내에서만 살아나기에도 이제 좀 바빴고 그러니까 이 바다에서 뭔가 문제가 별로 없었어요. 문제가 별로 없었고 오히려 이제 그 당시에 더 컸던 문제는 사실 동북아의 3국, 한국, 중국, 일본이 대단히 그 통상으로서 네. 수출로 이제 먹고 사는 나라가 되면서 무역로를 확보하는 것, 석유 수송로를 확보하는 것 이런 것이 더 큰 문제였죠. 근데 이제 2000년대 넘어서부터 사실은 이제 중국이 굴기하기 시작하면서부터 이 지역에 대한 이제 그 영유권 분쟁이라든가 이런 것들이 문제가 됩니다. 그래서 네. 몇 개의 그 연도가 좀 중요한 게 있을 것 같은데요. 사실은 2002년까지만 해도 요때까지만 해도 뭔가 불안 요소가 없진 않지만 평화 상태. 중국과 동남아시아가 남중국해에 대해서 공동 행동 선언을 할 정도로 이때까지만 해도 평화적인 어떤 그런 상태였습니다. 근데 네. 이제 뒤에서 또 설명드리겠지만 2007년에 이제 베트남이 석유 탐사를 시도를 하기 시작하면서 분쟁의 씨앗이 좀 싹트기 시작을 했고요. 물론 이제 그때부터 이제 중국은 그 곳곳에 있는 그 남중국해에 있는 섬들의 이제 그 섬들의 암초를 간척 사업을 계속해서 섬으로 만드는 작업이 있었습니다. 그 남중국해에 보면은 그 섬이 크게 이제 세 덩어리가 있는데요. 네. 그 군도 차원으로 보면은 베트남 쪽에 가까운 곳에 영어명으로 파라셀 군도, 중국명으로는 이제 시사 군도, 그래서 서쪽에 있는 섬군이 있고요. 그다음에 보르네오 바로 위에 난사 군도, 영어로는 스프레틀리 제도라는 데가 있고요. 그다음에 네. 필리핀 쪽에 좀 가까운 스카보로 암초, 그래서 스카보로 숄이라고 불려지는 이렇게 세 개의 지역이 이제 크게 이제 있습니다. 네. 근데 이제 2007년에 약간 중국하고 베트남 사이에서 뭔가 분쟁의 씨앗이 있었다라면 2010년에 여기에 이제 드디어 미국이 등장을 하기 시작을 합니다. 중국이 조금 하는 짓이 좀 위험하다라는 생각을 해서인지 그때 아세안 지역 안보 포럼이라는 ARF에 참여했던 그 힐러리 클린턴 당시 국무장관이 남중국해를 지키는 것은 이것은 미국의 핵심 이해관계이기도 하다라는 얘기가 있었고요. 그러면서 이제 남중국해가 약간 뭔가 분쟁의 씨앗이 대단히 글로벌 차원으로 확대가 됩니다. 그리고 이제 한 가지 일자를 한 번 더 말씀을 드리면 2016년에 이 남중국해에서 중국이 계속해서 영토 확장하는 문제를 가지고 필리핀이 이 문제를 스카보로 쇼를 중국이 실효적인 어떤 점령을 하고 있는 것을 국제 상설 재판소로 가져가거든요. 네. 근데 이 재판에서의 결과가 필리핀의 손을 들어줬어요. 근데 여기서 또 문제가 뭐냐면은 사실은 PCA 자체가 사법재판소 같지만 사실 이게 행정기구예요. 법적 구속력이 없는 겁니다. 네. 국제법상. 그래서 중국이 네. 인정을 안 하는 상황이죠. 그렇죠. 네. 이제 그런 상황이었는데 여기서 그러면 왜 2016년 이후에 오랫동안
조용했었냐? 네. 그거는 이제 2016년서부터 2020년까지 필리핀의 정권 교체하고 연결이 됩니다. 아, 정권 교체. 네, 두테르테 정부 네. 기간 동안에 두테르테는 그 말하기에는 뭐 이렇게 등거리 외교를 한다라고 얘기를 하면서 우리는 친중도 아니고 친미도 아니다라고 얘기를 했는데 사실상 뭐냐면 과거에 그 필리핀의 정부들은 대체로 대단히 친미적인 성격이었기 때문에 두테르테 6년은 국제적인 시각으로 보면 대단히 친중적인 정권으로 보였던 거죠. 그렇다 보니까 지난 6년간은 조용했었는데 2022년에 필리핀이 정권 교체가 되고 네. 대단히 친미적인 성향의 마르코스 봉봉 주니어가 대통령이 되면서 다시 한번 중국과 필리핀 사이에서 뭔가 이 분쟁의 그 상황들이 실제로 막 나타나고 있는 그렇다라고 볼 수 있습니다. 그러니까 남중국해 뭐 정권이 바뀐다고 그 암초가 어디 가고 이런 건 아닌데 그런 건 아니죠. 분쟁과 갈등의 어떤 상황은 유지가 됐으나 정권의 성격에 따라서 그게 긴장감이 좀 올라갔다가 네. 내려갔다가 왔다 갔다 하는 상황. 그렇죠. 근데 최근에 이제 필리핀과 맞붙는 그 상황은 아무래도 정권 교체와 그렇죠. 관계가 있다. 현 네. 대통령과. 네. 그런데요, 일단 그 당시 2010년이었습니까? 아까 말씀하신 국무부 그 이제 힐러리 장관의 발언이 그 당시 외교가에 엄청난 파장을 몰고 왔죠. 그렇죠. 아니 미국이 왜 남중국해 와서 핵심 이익을 얘기하지 해서 여러 가지 이제 해석과 의미에 대해서 언론에 많이 났었는데 그 전에 아까 잠깐 얘기를 해주셨어요. 이 지역의 석유, 천연가스 이런 것들이 도대체 얼마나 있길래 이렇게 막 군사적인, 물리적인 충돌까지 있나. 그 어셋의 차원, 그러니까 고정되어 있는 자원의 차원에서는 그런 문제가 있고요. 근데 더 중요하게 남중국해는 그 중동에서 출발한 석유나 가스가 인도양을 지나서 말라카 해협을 지나서 이 동북아 3국, 전 세계에서 이제 그 뭔가 제조업을 담당하는 3국에 가는 석유와 가스의 수송로이기 때문에 또 문제인 것도 있습니다. 그래서 미국은 사실 그 측면에서 항해의 자유 라는 그런 주장과 더불어서 이 지역의 어떤 문제에 개입을 하려는 거죠. 잠깐 그 자원량은 좀 설명이 필요한 것 같은데 이 미국 에너지부 자료 등등 이렇게 검증된 자료들을 보면 자원을 가지고 남중국해에서 경쟁을 한다는 건 사실은 어불성설이에요. 근데 이제 영토 분쟁 때문에 사실은 탐사가 잘 안 돼서 정확하게 알 수가 없는 측면이 있고 그다음에는 석유 매장량 추정치는 원래 고무줄입니다. 원래 파보기 전에는 모르고 거기가 가스전인지 유전인지도 시출해보기 전에 알 수 없고요. 그리고 이것은 그냥 그 나라가 부풀리고 싶으면 또 부풀릴 수 있어요. 이제 예를 들면 예전에 사우디아라비아 같은 경우도 경제가 좀 안 좋아진다라는 소문이 들린다 하면은 매장량 새로 또 올리고 막 이렇게 했었거든요. 그래서 이게 뭐 오랫동안 이렇게 고정된 수치였다가 갑자기 2000년대 중반부터 베네수엘라 1위로 뛰어오르고 막 이런 동인들이 있는데 뭐 남중국해 매장량에서 뭐 많게는 뭐 110억 배럴 이렇게 얘기하는 데도 있고 이제 현재까지의 이 매장량 추정치들을 보면은 그 국가가 갖고 있는 지역들 남중국해에서 영유권 분쟁이 없는 지역에 대해서는 그래도 어느 정도 좀 근사치들이 나와요. 당연히 거기는 이제 안 싸우니까 여태까지 확인된 유전가스전 대부분은 사실은 영토 분쟁과 상관이 없는 지역들에 있습니다. 근데 뭐 국가별로 보면은 그 중국 근해에 14억 배럴 정도 있고 뭐 말레이시아 13억 배럴. 그다음에 베트남 5억 3천만 배럴, 브루나이 3억 배럴, 뭐 인도네시아, 필리핀 쪽에 있는 거는 다 뭐 몇 천만 배럴 수준이고 이거는 사실은 이걸 놓고 영유권 분쟁을 하기는 좀 힘든 수준의 규모고요. 근데 이제 정말 원인은 따로 있다. 네, 말씀하신 대로 이제 무역로라는 거 그것도 있고, 근데 무역로라는 것도 세계 무역로가 중요한 무역로들 많이 있는데 항상 지정학적으로 다른 무언가 때문에 이제 분란이 생기잖아요. 근데 이제 뭐 작년에 이 바다를 남중국해를 통과한 석유가 뭐 100억 배럴이었다 이렇게 얘기를 하는데 중국의 속셈이 다른 나라들은 이제 자기네 것을 중국한테 눌려서 빼앗기고 싶지 않은 거고 중국 같은 경우는 그 속셈이 경제적 이권에 맞춰져 있지는 않을 것 같아요. 이제 대만을 마주보고 있는 중국 입장에서는 이제 양안 문제도 생각을 해야 될 거고 그러니까 자꾸만 필리핀 같은 데서도 그 일본하고 협력하면서 군사기지도 늘리고 또 미군하고 기지 늘리면서 자꾸 양안을 건드리잖아요. 대만 쪽을. 그리고 이제 무엇보다도 이제 태평양 지역에서 중국 패권이 커지면서 이제는 정말로 아시아에서 이 항행로 하나를 놓고 싸우는 게 아니라 그것의 의미가
이제 중국 입장에서는 미국 진영, 그다음에 미국과 또 미일 동맹, 최근에는 거기에 이제 쿼드 이렇게 인도까지 나서고 이런 이 미일 동맹 쪽에 맞서는 전략 지역으로서의 가치가 있는 거고 그게 이른바 뭐 구단선이다 뭐다 그래서 바다 위에 있지도 않은 경계들 가지고 그래서 만약에 이거는 그런 일은 있을 수도 없고 있어서도 안 되겠지만 만약에 미국과 중국 사이에 어떤 군사적인 충돌이 일어날 할 때 그때 서로를 어떻게 방어할 수 있느냐. 그 와중에 이제 동남아시아 국가들은 거기에 어장 문제라든가 이런 거에서 어선들이 충돌하고 또 뭐 시추하고 중국이 뭐 유전 찾았다 그러면 막 베트남 항의하고 베트남이 유전 찾았다 그러면 또 중국이 뭐라고 싫은 소리 하고 이렇게 경제적인 것들은 그것을 표출하는 고리가 되고 있는 것 같아요. 그러니까 장기적으로 좀 깊이 들어가면 어쨌든 이제 군사적인 의미나 뭐 외교적인 의미가 더 크고 지금 경제적인 의미에서 그런 것들 일종의 제로로 쓰이는 것이다 정도로 이해를 하면 되겠네요. 큰 틀에서 보면은 이제 지정학을 이제 한반도의 위치 때문에 요새 그런 비유를 하시는 분들이 많은데 이제 한반도가 해양 세력과 대륙 세력이 이렇게 맞부딪히는 공간이라고 생각을 하잖아요. 그러면 이제 전통적으로 우리가 이제 러시아가 이를테면은 미국과 혹은 이제 유럽 사회와 경쟁하는 그런 패권 국가였을 때 러시아가 부동항을 찾아서 남하하는 것을 막았잖아요. 그거랑 좀 비슷한 측면일 수도 있어요. 그러니까 중국을 대륙에 묶어 놓으려는 이제 미국과 서구의 전략인 거죠. 그렇다 보니까 이제 중국은 어떻게든지 그 바다로 나가려는 어떤 방향들을 계속 찾고 있는데 실제로 아시다시피 이제 중국에서 가장 경제적으로 번성하고 뭔가 제조업 시설들이 이렇게 밀집되어 있는 곳들이 또 중국 남부잖아요. 그렇죠. 광치성. 그러니까 그쪽에서 뭔가 항구나 뭐 이런 것들을 경제적인 어떤 보호망들, 해양안보 이런 것들을 지켜내는 것은 중국에게도 되게 중요한 안보이고 그래서 중국은 나오려고 하고 중국이 나오는 것을 전체적으로 좀 막아보려는 어떤 시도가 이렇게 좀 경제적인 것과 군사안보적인 것이 이렇게 엇갈리는 공간이 바로 남중국해라고 할 수 있을 것 같습니다. 하나를 더 말씀드리자면 그 시기가 언제 이게 대두되고 얘기됐는지를 보면 알 수 있는데 그 엄 소장님께서 말씀해 주신 것처럼 2010년에 클린턴이 얘기를 하면서 이게 본격화됐거든요. 그게 오바마에서 피벗 투 아시아, 그러니까 아시아 회귀 전략으로 간다. 우리가 지금 중동 문제를 JCPOA나 이란과 이런 것들 관계를 이런 것들을 조금 좀 다독이면서 이제 우리가 저쪽으로 우리의 지금 핵심 문제는 이라크와 이란 이런 쪽이 아니라 중국의 성장이다라고 하고 그러면서 이렇게 이야기가 된 거거든요. 그래서 두 분이 말씀해 주신 것처럼 이건 미국의 세계 전략 안에서 그 대전략 안에서 그 주요 목표가 이제 중국과의 그 전략 경합 그 안에서 우리가 어떻게 견제를 하겠다라는 그 틀에서 나온 거라서 남중국해 얘기는 뭐 어커스도 얘기해 주시고 I2U2도 얘기하고 그게 이제 미국이 그 다음에 만들어지는 게 이제 소다자주의로 해서 각 지역을 이렇게 묶은 다음에 그거를 진주 목걸이 전략해서 이렇게 엮어서 지금 대륙을 그러니까 대륙 세력이 해양으로 못 나오겠다 이런 거에서 나오는 거기 때문에 남중국해 문제는 물론 이제 지역적으로는 저런 경제적인 그런 문제나 이런 것들도 우리가 지켜봐야 되겠지만 왜냐하면 그 또 다른 역학을 만들어낼 수 있으니까요. 근데 기본적인 큰 틀은 그 미중 전략 경합 안에서 벌어지는 이런 해프닝이다라고 보시면 될 것 같습니다. 네. 관련해서요. 지금 말씀을 이미 해주셨는데 지난 11일이었습니다. 바이든 대통령과 기시다 후미오 일본 총리 그리고 필리핀의 마르코스 대통령 이렇게 3자 정상회담이 열렸습니다. 워싱턴에서 열렸는데요. 이렇게 3자가 만나서 정상회담을 한 건 최초예요. 그렇죠. 그래서 이게 어떤 의미가 있는지 그리고 나온 내용들도 상당하더라고요. 좀 정리를 해주시죠. 그 공동 성명서 내용이 좀 주목해봐야 되는 내용들이 있습니다. 뭐 사실 작년에 이제 그 캠프 데이비스에서 이제 한미일 3중 정상이 만났잖아요. 근데 이번엔 이제 한국이 아니라 그 자리에 필리핀이 차지를 했죠. 그러면서 이제 일본, 필리핀, 미국이고, 그러니까 그 공동 성명의 내용을 그대로 제가 읽어보면 남중국해에서의 중국의 위험하고 공격적인 행동에 대해서 심각한 우려를 표명한다라는 게 되게 있습니다. 근데 여기서 사실 더 주목해 볼 만한 건 우리가 지금은 남중국해 얘기를 하지만 사실은 이 미일
필리핀의 3자 정상회담이 있으면서 남중국해 문제와 동중국해 문제가 이렇게 크로스가 되고 연결된다라는 의미가 있거든요. 네네. 그러니까 이제 공동성명에서도 남중국해에 대한 얘기만 하는 것이 아니라 그와 더불어서 동중국해 상황에 대해서도 우려를 표명한다는 표현도 같이 들어갔습니다. 이 말인즉슨 뭐냐면 사실 이제 대만을 중심으로 해서 대만의 남쪽에 있는 내해가 남중국해라면 대만 위쪽에 일본의 그 이제 육구 열도, 센카쿠 열도까지 연결되는 부분, 그다음에 제주도 남단, 중국, 거기가 바로 동중국해거든요. 네. 근데 사실 거기서 가장 핵심적인 이해관계는 이제 대만인 거잖아요. 그다음에 요거를 이렇게 조금 더 이렇게 시간을 좀 보면은 이게 얼마 전에 이제 그 정상회담이 있었지만 사실 단초는 언제부터 나오냐면 2023년 작년 4월쯤으로 저는 기억이 되는데요. 필리핀이 미국의 4개의 기지를 장기 사용을 허락하는 미군이 주둔할 수 있는 기지를 공개를 합니다. 근데 그 이제 원래 5개가 있었고 4개가 추가가 된 건데 그 중에 3개가 바로 이제 필리핀의 가장 북단인 까가얀 주에 있거든요. 거기에 이제 육해공군 기지 3가지를 다 이제 미군이 사용할 수 있도록 네네. 허락을 했고, 그다음에 또 하나가 이제 그 팔라완 섬에 있는 해군 기지입니다. 근데 사실은 이제 필리핀도 최근에 그 남중국해를 필리핀의 입장에서 필리핀 서해라고 부르거든요. 예, 필리핀 서해라고 부를 정도로 자신들의 어떤 영토적인 얘기를 하는데 필리핀의 어떤 영토적인 이해관계를 생각을 하면 사실은 까가얀 대오르는 줄 필요가 없는 거였죠. 그러니까 그 이제 팔라완 섬에서 그 뭔가 그러니까 스카보로 쇼에서 일어난 어떤 사건에 대해서 미군이 우리를 지켜주기를 바란다라면은 그 기지만 줘도 되는데 작년 4월에 이제 까가얀 대로르에 있는 그 3개의 군사 기지를 미국이 사용할 수 있겠다라는 건 사실 유사시에 대만의 어떤 유사시에 이제 미군의 개입을 용이하게 만들기 위한 거였거든요. 예, 그다음에 사실 일본이 원래 그 평화 헌법이 있어서 군사적인 무장을 못하는 나라잖아요. 근데 네. 사실 최근에 들어서 일본이 대단히 보통 국가하고 군사적으로도 자립이 가능한 국가가 되어가고 있는 와중에 사실은 이런 것들이 있는 거죠. 그래서 과거 일본은 이제 대동남아에 뭔가 지원을 할 때 군사와 관련된 부분은 별로 지원이 없었거든요. 근데 이제 최근에 들어서 일본이 동남아 국가들과 군사적인 부분에 있어서의 어떤 지원이 들어가는 것도 대단히 연루되어 있습니다. 이제 정리하면은 이번 정상회담은 미일피를 통해서 이 남중국해의 문제와 동중국해의 문제가 같이 연루된다라는 그런 선언이라고 볼 수 있고요. 그런 면에서 보면 남중국해 문제가 우리에게는 조금은 이제 멀리 있는 우리의 영토적인 것과는 관계가 없는 우리에게는 수송로 정도의 문제였는데 이게 이제 동중국해 문제까지 번지게 되면 사실은 한국도 이제 한미 동맹이 있기 때문에 유사시에 우리가 연루될 가능성이 또 커진 것이라고 볼 수 있을 것 같습니다. 네, 지난 11일 있었던 미국과 일본과 필리핀 3국 정상회담에서 사실 공동성명 내용도 상당히 센 겁니다, 외교적으로. 왜냐하면 중국의 위험하고 공격적인 행동에 대해서 심각한 우려를 표현한다. 이 자체가 굉장히 외교적으로는 수위 높은 표현이거든요. 게다가 3개국이 합쳐서 이 합동 군사훈련도 당연히 하기로 했고 또 남중국해 순찰도 같이 돌기로 해서 여러 가지 의미가 있는 하나의 빅 정책 이벤트였다고 볼 수 있을 것 같습니다. 당연히 알파 기자님, 예. 중국의 반발이 심했어요. 반발이 뭐 심하다는 것보다는 네. 반발을 제대로 했다고 해야 되나요? 네. 이제 외교부의 그 마오닝 중국 외교부 대변인은요, 이제 공식적으로 그 말을 했어요. 우리는 이제 동중국해하고 남중국해에서는 완전히 국제법을 준수하여 이제 거기에 맞게끔 활동하려고 했고, 그리고 혹시나 문제가 있으면 관련된 국가들이란 이제 대화를 네. 통해서 이제 협의를 하고 우리는 문제들을 해결할 자세가 돼 있긴 한데 지금 이쪽 동네에서 쓸데없이 긴장을 거주하는 것이 미국하고 일본이다. 이거는 뭐 서로 심각한 콕 집어서. 반발인지 아니면 뭐 그냥 반발인지는 이제 시청자분들 알아서 결정하시면 됩니다. 그 최근에 뭐 말씀하신 것처럼 필리핀과 직접적인 충돌이 있었지만 사실은 뭐 베트남과도 그렇고 여러 가지 이슈들이 많아요. 일본도 마찬가지고. 네. 베트남과는 어떻습니까? 네, 베트남이 요새 좀 대단히 흥미롭죠. 베트남의 행보를 보면 사실 과거 우리를 좀 보는 것도 같습니다. 이제 이를테면 이게 정말 만약인데요. 상상을 하면 베트남은 어떤 상황이냐면 우리가 한반도에서 북한하고 남한하고 전쟁을 한 거잖아요. 한국 전쟁을. 네. 근데 북한이 통일을 한 겁니다.
북한이 통일을 해서 그러면은 미국하고 철천지 원수가 돼야 되는데 최근 들어서 미국하고의 관계 개선이 아주 획기적인 게 많습니다. 지금 베트남. 네, 네. 예, 그렇습니다. 그래서 아까 말씀드렸듯이 남중국해에서 사실 처음으로 뭔가 이제 군사적인 긴장, 뭔가 이제 국가 간의 갈등 요소가 나왔던 건 2007년에 베트남이 남중국해에 뭔가 이렇게 석유가 있다는데 우리 이제 산업화 해야 되니까 석유 탐사하고 싶고 그래서 BP와 함께 석유 탐사를 시작을 했거든요. 이제 그거에 대한 이제 대응으로 이제 중국이 이제 강하게 반발을 한 거죠. 그러면서 그 아까 말씀드렸던 남중국해 안에서 베트남 영토에 있는 파라셀 군도 이쪽에 대해서 아주 중국이 획기적인 뭔가 간척 사업도 많이 하고 심지어 관광도 개발하겠다 막 이런 얘기를 합니다. 네. 그다음에 또 하나 이제 중국이 그 시사군도라고 했잖아요. 시사군도, 난사군도 남쪽에 있는 그 군도, 서쪽에 있는 군도인데 그 중간에 중사군도라고 또 거기는 이제 사실은 더 훨씬 더 암쪽 정도만 있는 곳인데 네. 이 세 곳을 묶어서 2010년에 중국이 싼사시라는 일종의 행정구역의 지위를 부여를 합니다. 그곳에. 그래서 하이난에 편입을 시키거든요. 거기를. 네. 예. 그러고 나니까 이제 중국은 그렇게 영토로 선언을 해버리면서 그 다음에 이제 뭔가 그 공식 표준 지도를 그릴 때도 이제 남중국해에 훨씬 더 많은 이제 영토적인 것을 이제 요구를 하고 그러는 거죠. 네. 근데 이제 그와에 비해서 이제 최근에 이제 말씀드렸듯이 미국하고 베트남의 관계가 대단히 돈독해지고 있는데요. 사실 작년에 인도네시아에서 아세안 정상회의가 있었습니다. 근데 보통 아세안 정상회의 하면은 트럼프를 제외한 대부분의 미국 대통령이 다 참석을 하거든요. 근데 여기 작년에 바이든 대통령이 안 갔습니다. 네. 바이든 대통령이 아세안 정상회의는 부통령을 보내고 바로 인도로 날아가서 G20 회의를 참석을 하고 귀국길에 베트남에 들렸어요. 그래서 베트남하고 미국의 관계가 작년에 그 뭔가 양국의 그 외교 관계에서는 2단계를 격상시켜서 최상위 전략적 관계가 됐거든요. 네. 그러면서 실제로 이제 베트남도 이제 성장을 위해서는 미국과의 관계 개선, 미국 시장에 대한 접근성 이런 것들을 갖는 것이 중요하기 때문에 과거에는 이제 2016년 그 PCA 제소를 기점으로 해서 과거에는 이제 남중국해 문제에 있어서 가장 큰 목소리를 내는 국가가 필리핀이었다라면 네. 이제 앞으로는 베트남이 될 가능성이 훨씬 더 커지고 있다라고 볼 수 있습니다. 한마디로 10년 동안 전쟁한 나라가 바로 미국과 베트남 아닙니까? 근데 네. 요즘에 관계를 보면 향후 이 양국 간의 관계라는 게, 그러니까 국가 간의 관계라는 게 어떻게 될 거라고 예상하는 게 참 힘들다는 생각도 들어요. 모든 로man틱한 사랑은 싸움으로부터 시작한다. 거기는 그리고 소위 베트남 사람들은 그렇게 얘기하더라고요. 미국이랑 관계에서 저도 북한 그 얘기했더니 그 친구들은 그렇게 생각하면 안 되지. 왜 우리는 승전국이야. 그러니까 우리는 이긴 입장에서 미국이랑 얘기하는 거기 때문에 별로 기분 나쁠 게 없는데 딱 이렇게 중요하고 합니다. 이 와중에 캄보디아 그리고 중국이 협력을 강화하고 있다고 하는데 네. 참 동남아시아 여러 국가들이 있다 네네. 보니까 이게 참 미묘하게 관계들이 엇갈립니다. 이 중국과는 어떤 네. 상황인가요? 사실 이제 아세안에서 아세안이 10개국, 뭐 동티모르까지 해서 11개국이 과거에는 이제 뭔가 협력이 되게 잘 될 때가 있었어요. 그래서 뭔가 우리는 공동의 목소리를 늘 낸다라는 얘기가 있었는데 사실은 이게 이제 2016년 이후부터 그 PCA 제소 이후부터 동남아시아 안에서의 뭔가 의견 일치가 잘 안 되는 영역들이 있습니다. 그래서 보면은 최근에 동남아 안에서 우리는 공동의 목소리가 아니라 사실상 대단히 친중국에 가까운 입장을 내는 대표적인 두 나라가 있습니다. 하나가 라오스고 하나가 캄보디아인데요. 네. 사실상 이제 중국으로부터 오는 경제적인 투자, 지원 뭐 이런 것들이 워낙 많고 그 나라가 이제 가진 자산이나 뭔가 자본력이 약하다 보니까 네. 거의 이제 중국 자본에 의존적인 국가들이 되어가고 있는데요. 라오스는 아시다시피 이제 내륙국이고 그나마 이제 바다가 있잖아요. 사실은 시아누비를 저도 원래 코로나 직전에 가볼 기회를 잡았다가 못 가서 아쉬운데 시아누빌이 뭐 거의 별천지가 됐다는 얘기가 있어요. 저는 예전에 시아누빌 정말 한가한 해변일 때 가보고 못 가봤는데 시아누빌이 완전히 한쪽으로는 이제 고층의 어떤 빌딩군들이 있는 호텔과 사실상 카지노가 많습니다. 완전히 이제 활락가 도시가 되어 있는데 그 시아누빌의 리암이라는 기지, 해군 기지가 있는데 여기가 이제 중국의 임대가 된 겁니다. 사실 중국이 그 이제 그 동아프리카에서부터 이 동남아까지
보면은 이제 인도양과 이제 남중국해 곳곳에 뭔가 항구를 조차를 하려는 행위는 정말 많이 합니다. 네. 근데 이제 거기 중에서 사실 군사적인 목적을 아주 명확하게 한 거는 지금까지는 동아프리카에 있는 지부티가 거의 유일했거든요. 근데 이제 최근에 이제 그 캄보디아의 리암 항구가 개발이 됐는데 거의 완공 단계에 있는데 리암은 사실은 상업적인 목적보다 군사적인 목적이 정확하게 되어 네. 있습니다. 뭐 이렇게 스리랑카에 있는 함바토타나 아니면은 뭐 과다르항이나 아니면 미얀마의 짜유뿡 뭐 다 곳곳에 이제 중국이 항구를 만들려고 하는데 다른 곳은 대단히 상업적인 목적이 크다라면 사실 군사적인 목적에 있어서 동아프리카의 지부티 그다음에 캄보디아가 있는 거죠. 사실은 캄보디아의 같은 경우는 남중국해로부터 좀 멀리 있거든요. 멀리 있긴 한데 그건 이제 아까 말씀드렸듯이 이제 중국이 바다로 나가는 길을 찾는 과정에서 우리 영토인 광시성에서 나가려고 하는데 여기 막혀? 그러면은 이제 캄보디아 리암으로 나가보고 여기도 막힐 것 같아? 그러면 뭐 미얀마 쪽으로 나가볼까? 여기도 막혀? 그러면은 뭐 과다르로 가고 뭐 스리랑카 함바토바 가보고 뭐 함바토타 가보고 뭐 이런 전략인 거죠. 근데 네. 또 한편 뭐냐면 사실 캄보디아도 작년에 그 아주 장기 집권을 했던 훈센이라는 총리가 있었고 네. 훈센의 이제 장남인 훈마넷이 이제 선거를 했죠. 근데 이제 야당이 없는 야당이 없는 선거를 해서 그 훈마넷이 총리가 됐습니다. 이제 어쨌든 이제 외교적인 국제사회에서 훈마넷이 데뷔를 해야 되고 국제사회의 인정을 받아야 되는 거잖아요. 그런 상황 속에서 지금 현재 이제 중국으로부터 가장 환대를 받다 보니 캄보디아도 이제 중국하고의 관계가 훨씬 더 또 밀접해지는 것도 있는 것 같습니다. 네. 그쪽에 있는 국가들이 또 알게 모르게 미국과 중국으로부터 뭔가 양자택일을 강요받는 그렇죠. 그런 상황에 몰린 것 같다는 생각도 듭니다. 그나저나 뭐 다양하게 얘기를 좀 들어보고 싶은데 그 남중국해 해법이 있습니까? 해법이네. 더군다나 지금 미중 간의 갈등 속에서 더 문제가 심각해지고 복잡해지는 것 같은데. 갈등이 해법이 계속 있을까요? 확대될 거예요. 이제 사실 어떻게 보면은 지금 뭐 캄보디아 같은 경우 뭐 중국과 긴밀한 관계 설명해 주셨는데 진영을 끌어모으고 있는 건 미국이죠, 그냥. 예, 미국 계속 하는데 제가 요새 몇 년 사이에 굉장히 재밌게 봤던 재미라고 하면 좀 그렇지만 유럽의 움직임이에요. 네. 여기 아시아 태평양, 아시아 국가들과 미국 등등의 관계였다가 이게 몇 년 전부터 갑자기 인도 태평양 그래서 점점점 더 서쪽으로 범위가 넓어지더니 프랑스가 2018년에 유럽 국가들 중에서 처음으로 인태 전략을 발표를 했었어요. 18년이었습니까? 예, 2018년에 2020년에 독일도 독일. 이제 그래서 정책 문서에다가 인태 전략이라고까지 안 했지만 아무튼 인태 개념을 명시해서 그 정책 문서 발표하고 네덜란드도 2020년에 인태 전략을 발표를 해요. 네. 아니 이들이 왜 네덜란드는 좀 가장 안 어울리긴 하네요, 뭔가. 네. 네덜란드 우리 반도체 동맹 등등 완전히 행보를 지금 최근에 좀 달리하고 있는데 근데 이제 영국은 2021년에 그때 그래서 뭐 거기도 인태 지역 중시하겠다 그러면서 아예 9단계 계획 뭐 이런 거 내놓고 근데 이게 그냥 자기들끼리 우리가 세계를 무대로 좀 여행력을 확보하고 우리 생존력을 경쟁력을 강화하겠다 그러면 뭐 그런가 보다 하겠는데 2018년에 그 프랑스의 프리기탐이 이게 대만 해협을 통과를 해버려서 이거는 의도적인 자극인 거죠. 거의 중국에 대한. 그리고 이제 2020년부터 뭐 인도, 호주, 그다음에 프랑스 3자 대화하고 합동 군사훈련하고 그러다 그게 바이든 정부 들어서면서 이제 아주 뭐 대놓고 유럽의 군함들이 미국 편을 들면서 항행의 자유 작전을 너무 사실 심해요. 네, 그거는 누가 봐도 긴장을 고조시키는 행동이었고, 그래서 바이든 정부 첫 해에 영국, 프랑스, 독일 군함이 전부 다 이 바다를 지나갔죠. 그렇게 하고 명목은 남중국해 무역로 항행의 자유라고 했는데 또 뭐 캐나다도 2020년에 그때 네. 대만 해협에 호위함 보냈었고 그다음에 또 뭐 2021년에 그 쿼드 해갖고 뭐 시드래곤 훈련인가 그래서 그때 이제 그 난사군도 네. 스플래틀리 그 근해 통과하고 근데 이런 식으로 하면서 중국을 올가매겠다라고 하는데 이거는 이렇게 진영 논리로 진짜 해가지고는 풀 수 없는 거고 그러면 그것들을 멀리 있는 유럽 국가들이라든가 미국은 세력권 싸움이지만 당장 거기는 불안할 수밖에 없는 사람들도 있는데 이거는 사실 그 강대국들이 좀 너무 심한 게 아닌가. 이게 사실 이제
그 뭐 공격적 현실주의, 방어적 현실주의 뭐 여러 가지 군사적 이론들도 현실주의, 있지만 네. 상대방의 의도를 알 수가 없어서 내가 계속 군사를 키워야 되고 미어시아이머, 계속 그렇게 뭐 여러 확장돼야 가지 됩니다. 네. 이론들도 뭐 생각나고 2022년 6월에 있었던 나토 정상회담에서 갑자기 중국을 언급해서 아니 왜 유럽 사람들이 모여서 중국을 언급하나 뭐 여러 가지 지금 경계가 소위 없어지는 것 같은 그 느낌이. 직전에 2021년에 그때 흑해에서 네. 나토 군사훈련을 하면서 나토와 우크라이나의 연례합동 군사훈련을 하면서 그때 한국, 이집트, 호주, 인도 등등 뭐 나토랑 상관없지만 다 네. 갔죠. 아. 뭐 그것 때문에 우크라이나 전쟁 푸틴이 침공을 푸틴이. 했다고는 볼 수 없지만 이렇게 긴장을 고조시키는 행위 이제 우리 같은 경우는 그럴 때 더더군다나 네. 좀 판단을 잘해야 되는 문제인 것 같아요. 네. 그래서 박사님은 남중국의 해법이 뭔가요? 뭐 해법이라고 하는데 이제 이 구도를 보면 이제 해법이라는 거는 좀 찾기가 쉽지 않을 것 같습니다. 왜냐하면 이제 전략 경쟁이 시작됐으니까. 그러면 네. 저희가 뭐 이제 뭐 먹물티를 내서 얘기하면 이제 투키데스의 필로폰네소스 전쟁사를 보면 이제 어떤 한 세력이 결집하면 절대 한 세력은 그거에 그냥 굴종하지는 않거든요. 항상 힘의 균형을 맞추려고 하고 왜냐면 지금 군사 훈련들을 많이 하니까 조금 우리 언론에서 많이 다뤄주지 않았는데 러시아와 중국과 이란이 호르무즈 해협에서 군사 훈련을 한번 했습니다. 딱 해서. 근데 그런 것들이 보면 어떤 거를 벌어지냐면 이제 항상 우리가 이걸 계획해서 딱 한다고 해서 그대로 그냥 그 역학관계가 그렇게 만들어지지는 않거든요. 그러니까 네. 항상 그 누구는 힘의 균형을 맞추려고 이렇게 하고 자꾸 인위적으로 가면 그래서 지금 남중국해 그런데 요거는 하나 볼 포인트가 있습니다. 구 기자님께서 말씀해 주신 것처럼 유럽이나 모든 국가가 와서 지금 군사훈련하면서 위력은 보여주는데 또 과연 이렇게 그 전선을 넓게 해가지고 과연 중국을 제대로 견제할 수 있을까라고 하는 것들은 많이 이렇게 생각이 다르거든요. 그래서 캄보디아나 다른 여러 국가들이 그 상황을 보고 자기네들을 국익에 차라리 중국이랑 좀 가까이 가면서 이렇게 하면 좋겠다. 두테르테 같은 경우도 저희 집권을 하고 이런 경우에서는 내가 등거리 외교를 해서 미국 쪽에서도 받아서 좋고 중국 쪽에서 받는 게 우리한테 국익이겠다 해서 과거의 냉전 체제처럼 딱 나는 미국이라고 하는 그 대장 밑에서 이렇게 하고 항상 가치 동맹 무조건 같이 이렇게 해야지 국익은 이게 국익이야라고 하는 거가 있었는데 요즘에는 네. 또 그렇지 않고 좀 부분적으로 합종 연행이 많이 보여지고 있거든요. 그래서 이게 냉전으로 가는 것 같이 보이지만 또 그렇지 않은 역학이 있어서 남중국해의 문제를 해결한다 조금 그래서 요즘에는 그 복합 경쟁이라 그러거든요. 그래서 컴플렉스 컴피티션이라고도 하는데 복합 경쟁화가 돼서 이게 점점 어려워지고 그리고 이거를 좀 지금 말씀하신 대로 남중국해랑 연결되는 게 I2U2 어커스 그다음에 지금 인도 유럽 회랑이라고 인도하고 사우디아라비아 여기를 거쳐서 쭉 가는 회랑을 만들겠다고 미국은 계속 아이디어를 던지거든요. 네. 뭔가를 만들려고 하는. 네. 근데 과연 이게 그 구도대로 될까? 그리고 또 좀 그런 가치보다는 조금 다른 가치들을 조금 던져주면서 이렇게 좀 모아야 될 것 같아요. 지금은 너무 좀 그 경제, 경합, 경쟁, 그다음에 경제. 그래서 미국도 본인들도 압니다. 이게 자꾸 이렇게 해야 되니까 너무 경쟁이 세지니까 지금 네. 나오는 게 스몰 그라운드 하이 펜스라는 얘기를 하거든요. 그러니까 너무 이렇게 하니까 계속 경쟁, 대립 이렇게 가니까 우리 미국이 싸울 부분을 스몰 그라운드 조그만 영토를 딱 하고 그 대신 중국이 이 분야에는 못 들어오게 그 하이 펜스 높게 올리겠다. 그래서 기술 경쟁 뭐 이런 것들이 거기서 나오는 거거든요. 그래서 네. 2%에서 같이 좀 저희가 좀 네. 그런 남중국해 문제를 조금 더 계속 더 현미경으로 갖다 대면서 좀 이렇게 어떻게 시시각각 변하고 있나 그거를 좀 지켜봐야지 그나마 조금 적합한 해법들이 나오지 않을까 그렇게 생각합니다. 알파 기자님은 이게 사실 남중국해 분쟁 요즘은 국제 문제가 아니잖아요. 우리나라에 어떤 식으로든 영향을 미치지 않습니까? 이번 이 남중국해 분쟁이나 미국, 일본, 필리핀 이 3자 정상회담 등등 보시면서 어떤 생각을 좀 하셨는지. 이제 사람들이 좀 살짝 위험을 느끼긴 하는데요. 제 보기에는 남중국해에 있었던 이 문제가 우리한테 주는 영향은 그렇게 크진 않지만 그래도 완전 방심하면 안 되는 거 뭐냐면 특히 필리핀의 그 해군에 필요한 이제 장비라든가 아니면 네. 군함이 우리나라 기업들이 만들거든요. 근데 지금 일본하고 미국하고 필리핀이 이렇게 남중국해에서는 군사훈련을 하면 필리핀의 해군 쪽으로 이제 지출이 더 올라갈 거고 네. 그럼 그 지출을 이제 누가 감당할 거예요? 우리 한국
기업들이 감당할 건데 이걸 보는 중국이 좀 약간 자극을 받을 수도 있는데 우리는 중국의 자극을 안 주는 한에서 우리 이제 그 관계를 외교. 어느 정도 유지를 하면 아마 이 위기를 비교적으로 덜 긴장 없이 넘겨줄 수가 있을 것 같아요. 뭐 무기 생산, 제조, 뭐 판매 혹은 대여 등등이 다 너무 민감할 수밖에 없어서 네. 아무리 조심해도 뭐 반발을 살 수밖에 없는 상황일 것 같은데요. 네, 소장님 뭐 어떻게 해야 됩니까? 저희들은 무엇을 준비해야 됩니까? 저희 준비도 있는데요. 사실은 우리가 남중국해나 이제 동아시아의 어떤 위기를 얘기할 때 너무 미중을 중심으로 보는 것 같아요. 미국이 주도해서 어떤 질서가 만들어지고 중국이 주도해서 어떤 질서를 새롭게 만들려는 분명히 거대한 힘들이 있긴 있지만 이 안에서 미국과 중국의 줄서기에 그대로 따라가지 않으려는 어떤 힘들이 있거든요. 이제 과거 이제 한국 정부가 가졌던 신남방 정책이 저는 되게 대표적이었다는 생각이 들고요. 네. 그다음에 사실은 아세안도 뭐냐면 이렇게 미국이 줄서라고 해서 줄서는 거, 중국이 줄서라고 해서 하는 거 말고 우리가 아세안 체제를 지켜야 돼라는 움직임도 분명히 있습니다. 그래서 작년에 이제 아세안 정상회의가 9월 초에 있었는데 9월 말에 아세안 11개국, 그러니까 그 옵저버로 지금 참여 중인 동티모르까지 해서 아세안 11개국이 아세안이 창설되고 처음으로 최초의 군사 훈련을 했습니다. 사실은 아세안 같은 경우는 이렇게 뭐 정치 안보 뭐 경제, 사회, 문화 공동체라고 하지만 사실은 정치적인 문제는 내정 간섭을 하지 않는다라고 네네. 하면서 대단히 경계하고 안 관여하려는 노력들이 있었거든요. 근데 이제 작년에 이제 의장국도 인도네시아였고 그래서 인도네시아가 주도를 해서 아세안 11개국이 모여서 군사훈련을 했습니다. 근데 위치가 네. 남중국해보다는 오히려 우리에게는 이제 말라카 해협의 그 평화로운 어떤 활용, 뭐 네. 그다음에 이제 국제 무역의 어떤 그 자유도를 계속해서 유지하는 것 이런 것들이 중요했거든요. 그래서 훈련의 장소가 바로 바탐이었습니다. 바탐은 바로 싱가포르하고 그 인도네시아가 그 싱가포르 바로 밑에 있는 섬이라고 보시면 되거든요. 그래서 네네. 바탄섬 근처에서 아세안이 따로 훈련을 했고 그다음에 그 훈련의 주제도 해양 안보가 앞에 있긴 있지만 사실은 그것보다는 재난에 대해서 대응을 한다. 뭔가 위기 상황이 있을 때 구조를 어떻게 공동으로 할 것인가. 이런 주제를 가지고 아세안이 또 모인 게 있어요. 그래서 이제 미중의 힘이 세긴 세지만 미중에게 그대로 자석처럼 끌려가지 않고 그 우리는 어떤 재량권을 가지고 우리의 이렇게 외교적인 힘은 어디까지 갈 것인지에 대해서 우리 또 신중하고 좀 복잡하게 바라볼 필요가 있다고 생각을 합니다. 그 아세안이라는 그 그룹이요. 네. 저도 이제 매번 정상회담 할 때마다 유심히 보는데 네. 참 서로 체제도 다르고 그렇죠. 분위기도 다르고 이 그 내정 간섭하지 말라는 그게 자존심이 너무 강해가지고 뭐 경제 문화 이런 교류는 관리 차원에서 하되 뭐 군사 이렇게까지는 진전되지 않았던 것 같은데. 그렇죠. 박사님께서는 네. 이제 아시아를 전공하시고 잘 아시다 보니까 아세안의 중요성과 이런 얘기를 하시는데 네. 사실 아세안은 구심력이 없기 때문에 아세안 차원에서 뭐를 하는 건 현실적으로 그거 너무 힘들고 우리도 이제 뭐 아세안 플러스 3 묶여는 네. 있지만 근데 지금 이게 남중국해 문제가 예전 같으면 우리한테 그냥 교역로의 안전만 되면 되는 곳이었는데 지금은 이게 이 지역이 미중의 갈등 플러스 이제 고도로 군사화되고 있잖아요. 네네. 이제 그러다 보면 특히 이제 일본 같은 경우 필리핀 문제, 필리핀과 중국의 남중국해 충돌 이걸 계기로 해서 계속해서 그 무기 수출 3원칙 개정한 다음에 처음으로 완제품 군사 장비 이전한 데도 필리핀이었고, 그래서 일본은 계속해서 군사대국화로 가는 것의 발판으로 필리핀을 활용을 하려고 할 거예요. 명분이죠. 다른 네. 나라들은 뭐 힘든 상황이고, 그래서 필리핀 활용하려고 하고 지금 그것을 미국이 밀어주고 있고, 그러니까 한마디로 아시아 관리에서 하위 파트너로 일본이 주도해라라고 미국은 이야기를 하는 거고, 그것을 이번에 미국, 일본, 필리핀 정상회담을 통해서 아시아 국가들 봐라라고 어떻게 보면 한 건데, 이 아시아의 이쪽의 구도가 특히 남중국해라든가 너무 세력 균형 고전적인 그런 쪽으로 가다 보니까 이제 우리도 거기서 무언가 균형자를 찾기 위해 했던 게 이제 신남방 외교는 잘 안 됐잖아요. 네. 이 정권이 바뀌면서 안 됐는데
지금 상황에서라면은 미국은 아마도 그 일본이 주도하는 이 아시아 동맹 구도 속에 한국은 더 하위 파트너로 가라. 그렇게 되면 이제 한국은 거기서 이제 뭐 경제적인 신뢰라 그러면은 이제 무기를 파는 거 지금 계속 그런 쪽으로 가고 있고 우리가 필리핀에 무기를 많이 공급하는 거고 실제로 미국 쪽의 싱크탱크 이런 데서는 이제 거기 무기는 그러면은 아직은 일본은 자국 내 그런 평화법이란 네네. 문제가 있으니까 한국의 방산 기술과 필리핀의 의지가 중국에 맞서서 결합이 되는 것이 효율적이고 합리적인 방안이다. 이런 얘기가 계속 나와요. 근데 우리가 무기만 판다고 좋아할 게 아니라 무기를 팔면 뭐 경제적으로 이득이 되겠지만 긴장이 고조되는 거 계속해서 우리한테 이제 부메랑으로 올 거고 우린 또 중국도 생각해야 되고 뭐 복잡해지겠죠. 네. 외교적으로 참 답답한 상황인 것 같습니다. 어쨌든 한국 입장에서는. 네. 남중국해 문제에 대해서 얘기를 좀 해봤습니다. 중국이 세우려는 바다위 장성, 앞으로 어떤 일이 벌어질지 월드시사 W에서 발빠르게 전달해 드리도록 하겠습니다.